ជំងឺធ្លាក់ទឹកចិត្តអាចកើតលើមនុស្សគ្រប់វ័យនៅគ្រប់ប្រទេសនិងគ្រប់ទិសទីនៃភពផែនដីបញ្ហាផ្លូវចិត្តបែបនេះអាចបង្កឲ្យមានការបៀមទុកព្រួយអាចប៉ះពាល់ដល់កាយសម្បត្តិរបស់មនុស្សរំខានដល់ការរស់នៅប្រចាំថ្ងៃជួនអាចមានផលវិបាកធ្ងន់ធ្ងរដល់ទំនាក់ទំនងជាមួយគ្រួសារជាមួយមិត្តភក្តិនិងមិនអាចចេញទៅប្រកបរបរចិញ្ចឹមជីវិតបានទៀតផង កាន់តែអាក្រក់បំផុតជាងនេះទៅទៀតជំងឺធ្លាក់ទឹកចិត្តអាចរុញច្រានឲ្យមនុស្សហ៊ានធ្វើអត្តឃាតការធ្វើអត្តឃាតដែលជាមូលហេតុទីពីរនៃមរណភាពរបស់យុវវ័យអាយុពី15ទៅ29ឆ្នាំ ជំងឺធ្លាក់ទឹកចិត្តជាជំងឺផ្លូវចិត្តម្យ៉ាងដែលកើតចេញជាញឹកញាប់ជាងគេនិងមានកំណើនឥតឈប់ឈរនៅលើពិភពលោកនៅរវាងពីឆ្នាំ1990ដល់ឆ្នាំ2013 ចំនួនអ្នកមានវិបត្តិផ្លូវចិត្តធ្លាក់ទឹកចិត្តឬខ្វល់ថប់បារម្ភបានកើនឡើងប្រមាណជា 50% ប្រជាពលរដ្ឋនៅលើពិភពលោកប្រមាណជា 10% ធ្លាប់បានកើតជំងឺធ្លាក់ទឹកចិត្តឬក៏ថប់បារម្ភឬក៏កើតអាការៈទាំងពីរនេះតែម្ដងផងការធ្លាក់ទឹកចិត្តតែមួយបានធ្វើឲ្យយើងខាតនិងរស់ក្នុងអសមត្ថភាពប្រមាណជា 10% នៃរយៈពេលរស់រានមានជីវិតរបស់យើងនៅលើដែនភពផែនដី នៅក្នុងប្រទេសនិងតំបន់ដែលមានភាពបន្ទាន់ផ្នែកមនុស្សធម៌ព្រមទាំងជំងឺវិញមានមនុស្សម្នាក់ក្នុងចំណោមប្រាំនាក់មានការជំងឺធ្លាក់ទឹកចិត្តនិងជំងឺថប់បារម្ភជំងឺធ្លាក់ទឹកចិត្តអាចជំរុញឲ្យយើងងាយនឹងកើតជំងឺមិនឆ្លងដទៃទៀតដូចជាជំងឺទឹកនោមផ្អែមជំងឺសរសៃឈាមបេះដូងឡាក់ផ្ទុយទៅវិញប្រសិនបើអ្នកទទួលជំងឺទឹកនោមផ្អែមឬក៏ជំងឺសរសៃឈាមបេះដូងជំងឺក៏ងាយនឹងធ្លាក់ខ្លួនកើតជំងឺធ្ល
yang klang dol ka lut luah robot tiruk tuk nang kan. Ta, awai tau chi chung ngư plek tak chet, chi panyaha plek chet, dương đặc biệt sa robot lô với cha bệnh dịch giám số bất tra chúng người lẽ tất chất đã bị sa thì cái tên hiện thà depression từ bọc quần nâng cả cất từ bọc quần từ thoi chó phía bây xa từ bọc quần từ màn thoi chó và bắt quần từ lửa rắm từ rắm quần từ lẽ chó quần ốc sừng khấm hay mũi tiết bằng bắt quần từ nâng cặp kẻ giá từ cặp kẻ giá quần từ chìa mà nụ mùi sọng cưới mình từ thay thun mình từ chọn sập ạch sầm an khuôn tràn nơi tại ấy mình chọn chùm nâng nẹ đỏ tây và ốc tiền lính ធ្វើឲ្យមានផលប៉ះពាល់ទៅលើភាពគេហៅថាសមត្ថភាពអសមត្ថភាពក្នុងការទប់ទល់ឬក៏អសមត្ថភាពក្នុងការទ្រាំទ្រទៅនឹងសម្ពាធទីខាងក្រៅគេអាចសម្គាល់និងចាត់ទុកមនុស្សម្នាក់ថាមានជំងឺធ្លាក់ទឹកចិត្តនៅពេលបុគ្គលនោះមានការគិតធ្លាក់ចុះភាពវៃឆ្លាតបានថយសោះអង្គើយអស់សង្ឃឹមគ្មានចំណងគ្មានអារម្មណ៍នៃអសមត្ថភាពក្នុងកិច្ចការបំពេញកិច្ចការជាប្រចាំថ្ងៃបាន การแสดงตักจัดได้รับท่าเชื่อจงงือบานดอราณาบุคคลนุ้มีนอาการสัญญาโดยอิริบรอบคางเลืออมใบเหม่งระยะเปลี่ยนอย่างหายนักก็ปีสัปดาห์จวบเขียนเปลี่ยนคลาสเตียนจงงือแสดงตักจัดอาจจมรอยอ้ายบุคคลมาเนื้อนุคลายแต่ชื่อมนุษย์อัตธรรมปุลปโดอ้อจำนองอาหารเก่งมันลุทับบารมปีบาปช่องอารมปีบาทเพื่อการสมรจัดเลือไว้มวยจุลจราลอันเตี้ยอันแตงมีนอารมณ์ทาคลุนชื่อมนุษย์อัตประยอย ดักตัวหรือก็ตำแหลกกับหอแต่เลือกลวนไอ้ก็เอาไว้วุ่นวุ่นหรือก็จ้องบรรจับชีวิตดอยกาทุกอัตเขียดจงมือตะจัดอาจการเมียนเลือมนุกรบไว้กรบเพชรจงมือทะเลตะจัดมันแมนเชียสัญญาในเพียบต้นซอยรบบ้ามนุษย์หน้ามันเนี่ยตีจงมือทะเลตะจัดปัญหาพลอยจัดไอเชียบาเชียตามระยะกาปรารถนำหรือก็ตามระยะเปี่ยสันใดอบรมนายน้อมหรือก็ลวงลม ประสันบะอ๋อลุงเนี่ยสงสัยถ้าคลุนกับปงแต่ทะเลเติร์กนงอ่อนลงโรคการจุ่มหรือทะเลตะจัดส้มในเย่ปรับเพลียมเติร์นนามันเนี่ยได้จิมนุกกลัวตกจัดเจตุเตอร์มนุษย์เพี้ยจรานจรานแต่บานทูสบายขนงจัดเนอเปิดบานในเย่ทลาทลายเนอไว้ได้มีนก๊อบเนอขนงอารมณ์เอาจริงอภิคลุนจุ่มนุ้ยปีเนี่ยดนตรีตรำเตอร์อาจยังทั่วไอเนี่ยบานประสาจิลุ่มดับ บรรทัดทวีสกรรมเพียบได้แนะโจชัดตามตำรวจและซาตุมแนะตำรวจอ๋อจิมวยนังครูซานังหมัดแผลตัวตัวเตียนาหานังโจเคียงอย่าบานติงตวดดาวจีเวียงก้มตัวตัวเตียนสระหรือก็เครื่องสระวัตเซิงหลุยย้ำสปตรา เย็นจุ่มมือประจันมวยจุ่มนูนกันนันในสระสระแต่บองโอนยูร์ธาครูนเมียนปัญหา สำรานมันลุ่ยหอยครูนเมียนปัญหาจูบีบัดเราจัดขนมครมครัวซาหอย
ปัญหาพลอยจัดมีในทางก็มันต้อนเชียนตอนจมือพลอยจัดดีบ้านในทางปีนู้นฮะก็อาจช่วยได้ครูนไอ้ตามระยะทัวร์ลมหายใจโดยเจือลมหายปราณรอไปประกรอไปลงเงี้ยขนมอยากไปดอกดอกตามเนตีหรือรู้จะเจริญก็โจลทัวร์สมาธิหรือก็โจลตะตีวัดอารามนำไปสนับอวัตรแต่ฟังแต่ไอ้จังอาช่วยคลาดได้ในไปในบอมโอนมีปัญหาพลอยจัดขนมการอันวัดประจำไงนี่คือทางบอมโอนยืนจะมีปัญหาวิบัติตมเนยวิบัติตมเนยนั่นคือการล้างแต่ทางก็มีปัญหาพลอยจัดน้องไอ้ ไอ้ระยะบอดกวดตีมวยคือจุ่มรุ่นหอยกวดนั้นปลาปลาขนมมวยกินบ่านุคือเจียไอ้ระยะบอดมวยมันประสาทีมันตรำเต้าตีผู้ยิงปลาขนมมวยกินวิอาจมันดาลอยเมียนปัญหาตัวไงกรอยโดยจียิงปลายุมันดาลอยยิงยิ้นไอ้ปลายุอาจอยยิงผลิตแปลงบ่าน แต่ตอนนี้เนี่ยครับมันตรำตราแต่นำกิ่งลวดนู้ดเอ็กว่าอาชีพตัวปลาสุราสัตว์สัตว์สังเกตเอียบอดมันตรำตราเตะเตาโปร่งตัวสควอลลอยคลุนไอ้ท่ายื่นกลมปงแต่ทะเลขนมสถานเพียบเชียนตะโรกาจุ่มมือทะเลตะจัดกลมปงแต่เมียนปัญหาพลายจัดอย่างดุชนะเติบรัตพอลการเงินบอยยืนก็เตาจอดถอยนึ่งมันอาจสำไรบานมารอยเพียรอยโดยกาจองสำคัญเตาเจนเย่เตาเจสไวน์รกจุ่มหนุย จุ่มนวยปีมนุษย์ดันเลยจุดขลวนจุ่มนวยดักขลวนไอ้นึ่งจุ่มนวยปีกรูเป็ดไอ้จะตียืนสตาร์ประสาปนโยมพลื้อระบาดโลกประจำมันดึกจุ่มสะบดราชิตไม นับปีนี้จมูกเราจะหายยืมเหมือนมันเชียบานุคือปัจจัยมีนปัญหาหนึ่งมีนการวิวัตรตัวที่ปัญหามวยทุนเงาถือเอาเมียนปัญหากรุธนะสมรจัดถือแอตตะเคียนก็อาจสังเมียนตามระยะลูดตัวสำหรับครูนหรือก็ลิฟท์นำสำหรับครูนหรือก็ถือไอเซนที่นำไปเหมือนจับชีวิตกับบกวดโดยสากลอสังคม การในปีเซคลาเตียนอาจหนึ่งเชียนออยกวดวิวัตรจุ่มงูเพลาจัดทุ่งงูหอยร่ำไรนุกือจีจุ่มงูวิกอจะรักบ้างสมัยเจ้าท้ามีประเทศจราณะในเรือบิภพโลกยังนี้ได้ปมต้อนมีรัชนาสมบัติครบครวนหรือก็มีแต่ตุยบ่มพอดหรือก็มีสัตว์แต่มาดองสำหรับช่วยความตระแนมีจุ่มงูเพลาจัดนั่งสกปรกเพลาจัดมันใส่ละอสมใบแต่ในขนมประเทศเนี่ยมีมวยจำนวนถมเนี่ยการจุ่มงูทะเลตะจัดจำนวนจุดแปดขนาด ก็มันบานตัวตัวกาเพียบมาได้บัดกึ่งจิตธาริกาขมิ้นกาเพียบบาจุงือบิบัดเพลย์จัดโดยยางจุงือทะเลตะจัดบานเฟอร์เอาไอคัดบองเศรษฐกิจขปูนะการศึกษาระบอองการสกปรกปีพบโลกบางมังหันท้าจุงือทะเลตะจัดหนึ่งการทับบารมปัญหาเพลย์จัดแต่ปีมุกนิซอาจเฟอร์เอาเมียนกมหาเศรษฐกิจออกดอเตอร์มวยป้อนป้อนเลียนดอลลาร์สหรัฐอเมริกาขนมมวยชนะมวยชนะตุยตุ้ง วิบัติพลอยจัดในการมีจริงหรือไม่อาคาปีนึงตบสกัดบ้านโดยการจำหน่ายทับอีกาดอเต็กตุ้ยบังพอด